އޭނަ ކުށްވެރިކޮށް ނޫނިޔާ މީނަ ކުށްވެރިކުރުންތޯ، ނޫނިޔާމު ތިމާގެ އަމިއްލަ ކުށް ގަބޫލުކުރުންތޯ ބުއްދިވެރި؟ ކޮންގޮތެއްތޯ އަމިއްލައަށް އިހުތިޔާރު ކުރަންވީ، އަމިއްލަ ވިސްނާލަންވީ؟ ކުރީ ދުވަހަކު ފިރިހެނަކު އަންހެން ހެދުން އަޅައިގެން އަޅުމެން މުޖުތަމަޢު ފެނިގެން ދިޔަ މައްސަލާގަ އެންމެން ހޫނުވެގެން އޭނާ ދިމާ ހަޅޭއްލެވުމާ، މިނިސްޓްރީތަކަށް ހަޅޭއްލެވުމާ، ރައީސުލްޖުމްހޫރިއްޔާ ހަޅޭއްލެވުމާ، ނޫނިޔާމު މި އަނެއް އޮލިމްޕަހުގެ ފިލްމު އެޅުވި މީހުންނަށް ހަޅޭއްލެވުމާ، އެތާގަ ފޯރިމަރަން ތިބި ފުލުހުންނަށް އޭނައަށް އެ ޖާގަ ދީގެން އޭނަ އެތަނަށް ވެއްދި ވެއްދުމަށް މިނިވަންކަމާއެކު ވެދުނީމަ ފުލުހުންނަށް އެ ކުށްވެރި ކުރުމު ބަދަލުގަ އަޅުމެންގެ ކުށް އަޅުމެން ގަބޫލު ކުރަންވީ ނޫންތޯ؟ އެވެސް މަންމަޔަކާ ބައްޕައެއްގެ ދަރިއެކޭ. ކީއްވެ ހިސާބަށް ދާން ޖެހުނީ؟ އަޅުމެންގެ މުޖުތަމަޢުގަ މައިންބަފައިންގެ އިހުމާލަކީ މީ އެންމެ ބޮޑު އިހުމާލު. އަޅުމެން ރަނގަޅުކުރަންވީ އެންމެ ބޮޑު އެއް ކަމަކީ އަޅުމެންގެ މުށުތެރޭގަ ތިބި، ކޮންޓްރޯލް ތިބި އަޅުމެންގެ ލޯބިވާ ދަރިން ހެޔޮގޮތުގަ ބޮޑުކުރަންވީ. މިފަދަ ކަންކަމަށް އެކުދިން އަށަގަނެގެން ދާކަން އަޅުމެންނަށް ފެނިގެން ދާއިރުވެސް އަޅުމެން އެކަންކަމަށް އަޅާ ނުލާ ތިބެ، މިއަދު އެކުދިން ބޮޑެތިވެގެން ގޮސް އެމީހުން މުޖުތަމަޢުގައި އުޅެން ފެށީމާ، އެކުދިންނަކާ ދިމާލަކަށް ނޫނޭ އެއްޗިހި ކިޔަންވީކީ. އަޅުމެންނާ ދިމާލަށޭ އަޅުމެން އެއްޗިހި ކިޔަންވީ. މިއަދު އެމީހުންނަށް ސަޕޯޓް ލިބޭނެ އެހެން ގޮތްގޮތުން އެބަ އެގޮތަށް ބޯކޮށާލެވޭ. އެކުދިން އެބަ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ އިހުމާލުން އެބަ އެކުދިންނަށް އެއްޗިހި ގަންދެވޭ. އެކުދިން ބޭނުން ކުރަން ބޭނުންވާ އެންމެ ފަހުގެ ޓްރެންޑުގެ އެއްޗިއްސެއް ގޮތުގަ، ފެޝަންއެއް ގޮތުގަ އަޅުމެންނަށް އެކުދިންނަށް އެ ވައްތަރަކަށް ދާ ހެދުންތަކެއް އެބަ ގަންދެވޭ. އެކުދިންނަށް އެގޮތަށް ދާ ކަހަލަ ފައިވާން އެބަ ގަންދެވޭ. އެކުދިންނަށް އެގޮތަށް ދާ ކަހަލަ އެކި ކަހަލަ ކަހަލަ މޭރުމުން ގަނެވޭ އެއްޗީގެ ސަބަބުން އެންމެ ފަހު މުޖުތަމަޢުގަ އެމީހުން ބޮޑެތިވެގެން ގޮސް އެމީހުން އެގޮތަށް އުޅެން ފެށީމާ، ދެން މިއަދު އެމީހުން ކުށްވެރި ކުރުމުގެ އެއްވެސް މާނައެއް އަޅުގަނޑު ނަޒަރުގައެއް ނެތް. އަޅުމެން ރަނގަޅު ކުރަންވީ މިކަންކަން. މީހާ ކުށްވެރި ކުރުން ބަދަލު އަޅުމެން މިއަދު ރަނގަޅު ކުރެވެން އޮތް ބައިގަ ހިފައިގެން ދަމަންވީ. އަޅުމެންގެ ޒުވާން، އަޅުމެންގެ ލޯބިވާ ދަރިން ހެޔޮގޮތުގަ ބޮޑު ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަހީ ކުރައްވާފަ އޮތް ކަމެއް ކަމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލެއްވި ކަމެއް ކަމަށް ހަބަރު ދެއްވާ އޮތް ކަމެއް ގޮތުގަ އެކުދިންނަށް ވިސްނާދީ، އަންހެނުން ފިރިހެނުންނަކަށް ނުވެވޭނެ ކަމާ، ފިރިހެނުން އަންހެނުންނަށް ނުވެވޭނެ ކަމަށް މިގޮތަށް އެކުދިންނަށް ނަސޭހަތް ދޭންވީ ނޫންތޯ؟ މުޖުތަމަޢުގެ ތިބި މީހުންނާ ދިމާ ހަޅޭއްލެވުން ބަދަލުގަ އަޅުމެން އަތުގަ ތިބި ދަރިން އަޅުމެން ކޮންޓްރޯލް ތިބި ކުދިން ރަނގަޅު ކުރުން މީ އެންމެ ބުއްދިވެރި ގޮތަކީ. މިގޮތް އަޅުމެން އިހުތިޔާރު ކުރިޔާ ނޫނީ މުޖުތަމަޢެއް ރަނގަޅެއް ނުވާނެ. ރަނގަޅު ކޮށްލަންވީ ނޫންތޯ އަޅުގަނޑުމެން؟